हेलो हाय फ्रेंड्स वेलकम बैक टू अवर चैनल तेज इंडिया गेमिंग నేను తేజ ఫ్రెండ్స్ ఇక్కడ ప్రెజెంట్ వీడియోలు అంటే మనకి కొన్ని అప్డేట్స్ గురించి అయితే క్లారిటీగా ఎక్స్‌ప్లెయిన్ చేస్తున్నాను ఈ అప్డేట్స్ ఏంటంటే మనకి కొత్త టాప్ ఈవెంట్ వస్తుంది కొత్త టాప్ ఈవెంట్ అలాగే ఏవో XM8 ఉంది ఇంకా M1887 గన్స్ కి ఉంది ఫ్రెండ్స్ ఇక్కడ మన కొలాబరేషన్ కదా మెక్లారెన్ కొలాబరేషన్ లో మెయిల్ బండిల్ ఉంది ఆ మెయిల్ బండిల్ గురించి కూడా మీకు అయితే క్లారిటీగా ఎక్స్‌ప్లెయిన్ చేస్తానన్నమాట వీడియో చాలా చాలా ఇంట్రెస్టింగ్ గా ఉంటుంది ఎవరు స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి ఫ్రెండ్స్ ఒక చిన్న రిక్వెస్ట్ ఏంటంటే ఇంతవరకు మన ఛానల్ ని ఎవరైతే ఇంకా వీడియోని లైక్ చేయకుండా చూస్తున్నారు ప్లీజ్ వీడియోకి అయితే లైక్ చేయండి లైక్ చేసిన వెంటనే కింద सब्सक्राइब बटन सब्सक्राइब चेसी बेल आइकन ऑल मीदा टैप चेसेंडी फ्रेंड्स अंदर की तेजे उ मैं सैकंड चाने डाडी गेम फ्रेंड्स इक डाडी गेमिंग नेम चेंजेस इक चूस मेक मनी अन्ट सिंपल चेपाले आनलन मन मनी अरेजी मैं क्लारी मैं एक्सप्लेन चयबोना आनलन मन मनी अरेजी टिप्स अं टेक्स ने क्लारी एक्सप्लेन एवरते आनलन मनी इनवेस्टमेंट डबूल संपादी अंटारो मैं सैकंड चाने सब्सक्राइब चुस्को बेल ऐकन आल टैपेक ओके फ्रेंड्स इंका आलस्य अपडेट्स स्टार्ट फ्रेंड्स इप्पुडु मनं फस्ट अपडेट गुरिंचि वेल्लिपोते इक्कड एंटंटे एंजेलिक फैंट अनेदि रेड थीम मीद चाला मंदिकि तेलिसि उंटुंदि नेनु कूडा चाला सार्लु चेप्पानु अन्नमाट एंजेलिक फैंट एंटंटे रेड कलर लो वस्तुंदि चेप्पेसि चाला सर्वर्स लो एंटंटे कोत्त ईवेंट लो अयिते वच्चिंदि अन्नमाट मन सर्वर की वस्ते चाला चाला बागुंटुंदि कानी इदि एंटंटे मन सर्वर कैते रादन्नमाट ओके मीकु अयिते क्लारिटी इच्चेसानु नेक्स्ट इक्कड मेल बंडल गुरिंचि मार्दां फ्रेंड्स इक्कड एंटंटे मेक्लारेन ईवेंट की अंटे कोलाबरेशन ईवेंट की संबंधिंचिन मेल बंडल अयिते चूपिस्तानु अन्नमाट एलागुंदो मीरु अयिते क्लारिटी तेच्चुकोंडि फ्रेंड्स इक्कड चूसुकुंटे बंडल अयिते इला उंटुंदन्नमाट ई बंडल कूडा मनकैते फ्रीगा अयिते इवरु सिंपल गा चेप्तुन्ना फ्रीगा अयिते इवरु अन्नमाट एदो ओक ईवेंट तीसुकोस्तारु ईवेंट लो मनमैते डायमंड्स अनेवि पोयाल्सि उंटुंदि डायमंड्स अनेवि मनमैते खर्चु पेडिते मनकि एंटंटे ई बंडल अयिते वस्तुंदि फ्रेंड्स ई बंडल अयिते यानिमेशन अयिते एमी लेदन्नमाट सिंपल गा चेप्तुन्ना नाकैते नच्चलेदु मीकु नच्चिते प्लीज किंद कामेंट बाक्स लो कामेंट चेयंडि फ्रेंड्स चाला अंटे चाला मंदे डिसअपॉइंट अयिपोयारु मन की टॉप अप इवेंट लो G18 गन्स की अयिते चाला चाला दरिद्रम अन्नमाट इप्पुडु नेक्स्ट टॉप इवेंट गुरिंचि अयिते क्लारिटीगा मार्दाम मन की ए आइटम्स वस्तायो कूडा मीकु अयिते क्लारिटीगा चेप्पबोतुन्ना नेक्स्ट टॉप इवेंट मनं चूसुकुंटे स्केट बोर्ड रावच्चु फ्रेंड्स इक्कड स्केट बोर्ड इला उंटुंदन्नमाट स्केट बोर्ड कूडा रावच्चु अन्नमाट इंका लेदु मनकि इंका कोंचेम चांसेस एक्कुव उंदंटे मन ग्लोवल अयिते वस्तुंदि फ्रेंड्स इक्कड ग्लोवल कूडा इक्कडैते इलागैते उंडबोतुंदन्नमाट स्केट बोर्ड लेदा ग्लोवल एदो ओकटैते मनकैते रावच्चु अन्नमाट ग्लोवल चूसुकुंटे लुक अयिते इला उंटुंदि फ्रेंड्स इदेंटंटे कोलाबरेशन कूडा मेक्लारेन कोलाबरेशन आ इवेंट बेस अयिते राबोतुंदि फ्रेंड्स इक्कड इदे ई रेनिट्लो मीकु ए ऐटम नच्चिंदो प्लीज किंद कामेंट बाक्स लो कामेंट अयिते चेयंडि अन्न मर्चिपोकंडि फ्रेंड्स मीकोसम डेली वीडियो चाला मंद वीडियो कहीं शेयर अंड सब्सक्राइब फ्रेंड्स एवरते वीडियो चुनाव प्लीज वीडियो के लाइक चेंडी लाइक चेसिन किंद सब्सक्राइब बटन उंदी सब्सक्राइब चेसी बेल आइकन आल मीद टैप चेंडी इला चेयडम वल्ल एमवुतुंदंटे डेली इन पेटे वीडियोस अयिते मीरैते कंटिन्यू गा चूडोच्चन्नमाट मिस अवकुंडा फ्रेंड्स इप्पुडु मनं क्यारेक्टर अबिलिटी इंक्रीज गुरिंचि अयिते मार्दाम अंटे मनकि ओबी अपडेट वस्तुंदि कदा ओबी अपडेट लो प्रतिसारी एंटंटे कोन्नि क्यारेक्टर्स अंटे मनकैते पवर अयिते इंक्रीज चेस्तुन्नारु इप्पुडु मनकि ओबी अपडेट लो मनकि ए क्यारेक्टर्स योक्क पवर अयिते इंक्रीज चेस्तुन्नारु मीकैते क्लारिटीगा एक्स्प्लेन चेयबोतुन्ना మనం క్యారెక్టర్ పవర్ ఇంక్రీస్ చేస్తున్నారు కదా ఆ క్యారెక్టర్ ఏవి అని తెలుసుకోవాలంటే ఫ్రెండ్స్ ఇక్కడ శని క్యారెక్టర్ యొక్క పవర్ ఇంక్రీస్ చేస్తున్నారు దీంట్లో ఏంటంటే మనకి ప్రీవియస్ గా 20 ఆర్మర్ అయితే స్టోర్ చేసుకోవడానికి అయితే స్పేస్ అయితే ఉండేది ఇప్పుడు ఏంటంటే ఓబి అప్డేట్ తర్వాత 65 ఆర్మర్ ఇంప్రూవ్మెంట్స్ అయితే లెవెల్ 6 కి అయితే మనకైతే ఛాన్స్ అయితే ఉంటుందన్నమాట చాలా అంటే చాలా నెక్స్ట్ లెవెల్ లో ఉండబోతుంది ఈ అప్డేట్ అయితే ఇంకా కొంచెం అప్డేట్స్ చేంజ్ చేయొచ్చు అన్నమాట సింపుల్ గా ఇదే అప్డేట్స్ అని చెప్పేసి నాకైతే 70% ఛాన్స్ అయితే ఉంది నెక్స్ట్ ఇక్కడ లుక్విటా గురించి అయితే మాట్లాడదాం ఫ్రెండ్స్ ఇక్కడ లుక్విటా ఏంటంటే మనకి ఎప్పుడైతే మనం కిల్ చేస్తామో మనకైతే 25% అయితే ఇంక్రీస్ అయితే అవుతన్నమాట ఓబి అప్డేట్ తర్వాత ముందు ఏంటంటే మనకైతే 18% హెచ్పి అయితే ఇంక్రీస్ అయ్యేది పర్ కిల్ కైతే ఆఫ్టర్ అప్డేట్ తర్వాత ఏంటంటే 25 హెచ్పి అయితే రికవరీ అయితే అవుతుంది ఫైనల్ గా మనం మాట్లాడుకుంటే జోటా క్యారెక్టర్ గురించి అయితే మాట్లాడే జోటా క్యారెక్టర్ ఏంటంటే మనకి ఎస్ఎంజీ గన్ కాని షాట్ గన్ కాని యూస్ చేసి మనం ఎనిమీస్ ని చంపినప్పుడు ఏంటంటే మనకి 40% హెచ్పి అయితే రికవరీ అయితే అయ్యేది ఇది నార్మల్ అన్నమాట ఇప్పుడు ఓబి అప్డేట్ తర్వాత ఏంటంటే మనం ఎనిమిని చంపకపోయినా సరే ఎనిమిని డ్యామేజ్ చేసేసాలన్నమాట సింపుల్ గా మనకి 20% అయితే మనకి హెల్త్ అయితే వస్తుంది ఫ్రెండ్స్ ఇక్కడ 100 లో 20% అయితే 20 అన్నమాట అలాగే మన హెల్త్ ఏంటంటే 200% అయితే ఉంటుంది కాబట్టి మనకి ఏంటంటే 40% అయితే ఇంక్రీస్ అయితే అవుతుందన్నమాట మనం ఎనిమిని డ్యామేజ్ చేస్తే చాలు చంపకపోయినా సరే నేను అలాగే మన సబ్స్క్రైబర్స్ ఛానల్ నుంచి వెయిట్ చేస్తున్న ఏంటంటే మనకి కొత్త ఏవో XM8 ఎప్పుడు వస్తుందని చెప్పేసి ఫ్రెండ్స్ ఇక్కడ ఏంటంటే మీకు అయితే ఒక లీక్ అయితే చూపిస్తాను లీక్ లో ఏంటంటే మనకి గన్ స్కిన్ అయితే కనపడదు ముందే చెప్తున్నా ఎందుకంటే ఫ్రీ ఫైర్ వాడు ఏంటంటే ఏవో గన్ స్కిన్ కి అయితే లాక్ అయితే వేసాడు ఎందుకంటే ఇది సస్పెన్స్ అన్నమాట ఏవో గన్ స్కిన్ చూపిస్తే ఈ సస్పెన్స్ అయితే ఉండదని చెప్పేసి ఫ్రీ ఫైర్ వాళ్ళు ఏంటంటే ఈ గన్ స్కిన్ కి అయితే లాక్ చేశారు ఇక్కడ ఎమోట్ కూడా ఉందన్నమాట ఎమోట్ కూడా మీరైతే చూసుకోవచ్చు ఎమోట్ ఏంటంటే మాక్సిమం 100% అయితే కన్ఫర్మ్ అయితే అవ్వలేదు ముందే చెప్తున్నా 50% అయితే ఈ ఎమోట్ అయితే కన్ఫర్మ్ అయితే అయింది ఇంకా చూసుకుంటే
అంటే లుక్స్ అది చూపి అన్నమాట, లుక్స్ చూపిస్తే బాగుంటుంది. నెక్స్ట్ ఇక్కడ బోనస్ అబిలిటీ అయితే ఉందన్నమాట. బోనస్ అబిలిటీ ఏంటంటే మనకి ఏదైనా హై ప్లేసెస్ ఉంటాయి, అంటే కొంచెం హైట్లో ఉండి మనం ఫైర్ చేస్తే ఎనిమీస్కి ఎక్కువ డ్యామేజ్ అయితే తగులుతుంది అనమాట. ఫ్రెండ్స్ ఇప్పుడు మనం M1887 కొత్తగా వస్తున్న గన్ స్కిన్ గురించి అయితే మాట్లాడదాం, ఎందుకంటే చాలామంది వెయిట్ చేస్తుంటారు ఈ M1887 ఎలాగుంటుంది అని చెప్పేసి. ఫ్రెండ్స్ ఇప్పుడు ఏంటంటే మీకు అయితే లుక్ చూపిస్తాను, లుక్ చూసుకుంటే ఇలాగుంటుంది అనమాట ఈ M1887. ఫ్రెండ్స్ ఇక్కడ అట్రిబ్యూట్స్ అయితే నాకైతే తెలియదు అనమాట, చాలాసార్లు అయితే వెతికాను మీకోసం ఏంటంటే అట్రిబ్యూట్స్ ఉంటే బాగుంటుంది చెప్పేసి. అట్రిబ్యూట్స్ అయితే నాకైతే కనపడ్డది. సింపుల్గా చెప్పాలంటే M1887 గన్ స్కిన్ అయితే ఇలాగుంటుంది అన్న. మీరు తమిళంలో పెట్టిన M1887 గన్ స్కిన్ ఏంటి అంటే ఫ్రెండ్స్ అది కూడా ఒక M1887 అనమాట. అది ఏంటంటే గోల్డ్ థీమ్తో అయితే వస్తుంది. ఇప్పుడు చూసుకుంటే స్క్రీన్ మీద అయితే ఇదైతే వచ్చింది కదా, ఇదేంటంటే మ్యాక్సిమం ఒక చాలా లీక్స్ అయితే లేవు. సింపుల్గా చెప్తున్నా, గరీనా ఫ్రీ ఫైర్ నుంచి అఫీషియల్గా ఇన్ఫర్మేషన్ అయితే లేదనమాట. నేనేంటంటే అప్డేట్స్ తీసుకొస్తాను కదా, అప్డేట్స్ తీసుకొచ్చే వాళ్ళు అయితే నాకైతే చెప్పారు కాబట్టి మీకైతే ఎక్స్ప్లెయిన్ చేస్తున్నాను ఫ్రెండ్స్. ఇదనమాట ఓవరాల్ వీడియో అయితే. ఫ్రెండ్స్ వీడియో అయితే చాలా కష్టపడి వీడియో వచ్చి చేశాను అనమాట. ఎవరికైతే వీడియో నచ్చిందో ప్లీజ్ హార్ట్ఫుల్గా లైక్ చేయండి. అలాగే ఎవరికైతే ఆన్లైన్లో మనీ ఎర్న్ చేయాలి అని ఇంట్రెస్ట్ ఉంటుందో మన సెకండ్ ఛానల్ అయితే సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ ఆల్ మీద ట్యాప్ చేయండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్.